హాయ్ అండి. వెల్కమ్ టు మై ఛానల్ లక్ష్మీస్ హోమ్. ఈరోజు మన వీడియోలో నేను చూపించే రెసిపీ బ్రెడ్తో వడలండి. బ్రెడ్ వడలు చాలా బాగుంటాయి, చాలా టేస్టీగా ఉంటాయండి. చాలా ఇష్టపడతారు పిల్లలు కూడా. ఇది ఒకసారి ట్రై చేసి చూడండి అందరూ. దీనికి కావాల్సినవి నేను 10 బ్రెడ్ ముక్కలు తీసుకున్నాను. టమాటా, ఉల్లిపాయ, పచ్చిమిర్చి, కొంచెం అల్లం ముక్కలు, కొంచెం పెరుగు, కొత్తిమీర, కరివేపాకండి. దీనికి కావాల్సినవన్నీ ఇవన్నీ ఇప్పుడు మనము ఒక బౌల్లో ఇవన్నీ కలుపుకోవాలండి. మనకి ముద్ద వచ్చేట్లు కలుపుకోవాలి. ఇవన్నీ ఒక బౌల్లో వేసేస్తున్నాను నేను. అన్నీ మనకి ఇప్పుడు చూపించిన ఇంగ్రీడియంట్స్ అన్నీ ఒక బౌల్లో వేసేసి కొంచెం సరిపోని సాల్ట్ కూడా వేసేసి నేను ఇవి మొత్తం ఒక స్పూన్తో ఒకసారి అలా కలిపెట్టేసి నెక్స్ట్ చేతితో గట్టిగా కలపాలండి. లేదంటే కారం అంతగా రాదు స్పూన్తో కలిపితే. తర్వాత నేను టమాటా కూడా వేసి గట్టిగా ప్రెస్ చేస్తూ కలుపుతాను. ఇది చాలా బాగుంటాయండి. ఒకసారి ట్రై చేసి చూడండి. వెరైటీగా ఉంటుంది, చాలా ఇష్టపడతారు పిల్లలు కూడా. ఇప్పుడు ఈ టమాటా వేసాక కూడా మనం గట్టిగా ప్రెస్ చేసి కలపాలండి. మనము దీనిలో ఇక వాటర్ ఏమీ వాడం కదా, అందుకని మనకి టమాటా ఉల్లిపాయలో వచ్చే తడితోనే మనకి ఇది ముద్దలాగా రావాలన్నమాట. ఇప్పుడు బ్రెడ్ ముక్కలు వేసేసాను. ఇవి కూడా గట్టిగా ఇలా ప్రెస్ చేసి ఒత్తుతూ గట్టిగా కలపాలి. ముద్ద వచ్చేట్లు కలపాలన్నమాట. మనం వాటర్ వేయం కదా, అలా ముద్ద నిలబడాలి. అలా గట్టిగా ప్రెస్ చేసి కలుపుతూ మొత్తం గట్టిగా అయిపోయాక మనము పెరుగు ఉంచాం కదండి, ఒక హాఫ్ కప్పు. ఆ పెరుగు కూడా దీనిలో వేసేసి కలిపేస్తే మనకి ముద్ద స్టిఫ్గా వచ్చింది అనమాట. మనము వడ ఒత్తుకునే విధంగా వస్తుంది. ఇప్పుడు చూస్తారు కదా, ఇలా వచ్చేసింది. దీనిలో మనం ఇప్పుడు ఆ పెరుగు యాడ్ చేసేస్తే నీట్గా మనకి వడ నిలబడి ఉంటుంది. ఇది చూసారు కదా, ఇలా వచ్చేస్తుంది. ఇవి కలిపిన పిండి మొత్తం మనం ఒక 5 మినిట్స్ అలా ఒత్తేసి పక్కన పెట్టేస్తే కొంచెం నానుతుంది అన్నమాట పిండి. ఈలోపు మనం పొయ్యి మీద బాండీ పెట్టి ఆయిల్ చేసేలోపు ఇది నానిపోతుంది. ఇప్పుడు ఆయిల్ కాగిందండి. ఇప్పుడు నేను ఈ ముద్దలు ఇలా వడల్లాగా ఒత్తేసి మనము ఆయిల్లో వేసేస్తున్నా. చూసారు కదా, రౌండ్గా ఇలా ఒత్తేసి ఆయిల్లో వేసేస్తున్నా. చాలా నీట్గా వచ్చినాయి కదా, చాలా బాగుంటాయి. టమాటా, ఉల్లిపాయ, బ్రెడ్ స్వీటు, పెరుగు పుల్ల పుల్లగా ఇలా టేస్టీగా చాలా బాగుంటుందండి. దీనిలోకి టమాటా సాస్ నంచుకోవచ్చు, లేదా కొబ్బరి చట్నీ కూడా నంచుకోవచ్చు. పిల్లలైతే టమాటా సాసు ఇష్టపడతారు. ఒకసారి అందరూ ట్రై చేసి చూడండి. ట్రై చేసి ఎలా ఉందో నాకు కమెంట్ బాక్స్లో చెప్పండి. కొత్తగా మన ఛానల్ చూస్తున్నవారు సబ్స్క్రైబ్ చేసుకోండి. ఓకే అండి, మన ఛానల్ని అందరూ సపోర్ట్ చేయండి. ఓకే అండి, ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనున్న బెల్ ఐకాన్ ప్రెస్ చేస్తే నేను వీడియో పెట్టగానే మీకు నోటిఫికేషన్ వస్తుంది. చూసారు కదా, వడలు ఎంత కలర్ఫుల్గా వచ్చినాయో. ఓకే అండి, నేను టమాటా సాస్ పెట్టాను. అది ఎవరిష్టమైన చట్నీ వాళ్ళు నంచుకోవచ్చు. ఓకే అండి, నెక్స్ట్ వీడియోలో మళ్ళీ కలుస్తాను.